코골이 그냥 잠버릇일까요? 사실은 치매 위험을 알리는 조기 신호일 수 있습니다. 미국 미시간대 연구에 따르면 50세 이상에서 수면 무호흡증이 있는 여성은 그렇지 않은 여성보다 치매 발병률이 4.7% 더 높았습니다. 남성도 2.5% 높았죠. 또 뉴욕대 연구에서는 코골이나 수면 무호흡증 환자가 인지 저하를 평균 10년 이상 빨리 겪는다고 밝혔습니다. 즉, 코골이는 단순 소음이 아니라 뇌로 가는 산소를 막아 뇌 손상을 일으킬 수 있는 위험 신호라는 겁니다. 코골이가 심하다면 반드시 수면다원 검사를 받고 체중관리, 음주 줄이기, 옆으로 자기 같은 생활습관 개선이 필요합니다. 몸이 말한다 구독하고 건강 지켜요.